హాయ్ అండి, వెల్కమ్ బ్యాక్ టు ట్రేడ్ విత్ దివి. ఈరోజు నిఫ్టీలో కాల్ సైడ్ ఎంట్రీ తీసుకున్నానండి. దాని లాజిక్ ఏంటంటే మన అనాలైసిస్ ప్రకారంగా 25,080 అది హై బ్రేక్ అవ్వగానే 25,180 మనకు ఫస్ట్ టార్గెట్. సో నేను అదే బేస్ చేసుకొని ఇక్కడ ట్రేడ్ తీసుకున్నానండి. ఫస్ట్ ట్రేడ్ ఎంటర్ అయ్యాక నాకు ఫస్ట్ స్టాప్ లాస్ హిట్ అయిందండి. పుట్ సైడ్ సడన్ స్పైక్ రావడం వల్ల స్టాప్ లాసెస్ హిట్ అవ్వడానికని అది ఆపరేటర్ మ్యాజిక్ అనుకుంటాను. స్టాప్ లాస్ హిట్ అయింది. బట్ నా స్ట్రాటజీని నేను బిలీవ్ చేసి మళ్ళీ రీఎంటర్ అయ్యాను. రీఎంటర్ అయ్యాక నాకు ఫస్ట్ లాస్ రికవర్ అవ్వడమే కాకుండా మళ్ళీ రీసెంట్ ప్రాఫిట్ ఇచ్చిందండి. సో మనం స్ట్రాటజీని పర్ఫెక్ట్గా బిలీవ్ చేస్తే మనకి సక్సెస్ అనేది వస్తుంది. ఇక్కడ నేను ఎగ్జాక్ట్ టార్గెట్ పెట్టుకున్నాను. బట్ నేను ఎగ్జిట్ అవ్వాల్సి వచ్చింది, ఎందుకంటే నా ఫస్ట్ స్టాప్ లాస్ హిట్ అయింది కదా. నేను ఎగ్జిట్ అయ్యాక కాసేపటికి మన టార్గెట్ ఇచ్చిందండి. ఇక్కడ చూడండి. Hope you like my video. Please like, share and subscribe and support.